시작 겨울 가리에요 똥똥똥 눈 좀 열어주세요 아하 눈이 가요 동글동글 동글동글 눈사람이에요 손으로 만든거에요 우리 눈사람으로 하긴 했잖아요 그럼 삑삑삑 병아리로 할까요? 우리 뜬금이라 안어울려서 눈사람 둥글둥글 눈사람이에요 영어로 바꿔서 하시는거에요 다시요 똥똥똥 눈 좀 열어주세요 누구신가요? 서로 서로 눈이에요 아하 그럼 열어줘야죠 똥똥똥 눈 좀 열어주세요 누구신데 신나시나요 흐흐흐흐흐흐 겨울바람이에요 아하 추워 똥똥똥 문 좀 열어주세요 이번엔 누구신가요? 동글동글 둥글둥글 눈사람이에요 우리 친구들 손으로 눈사람 만들어봐요 해가지고 손으로 자 자 자 자 자 자